乾隆鎮，哦，足重的，啊，龍足重的。來到下面5分鐘啊。哦，要入廟裡面了，要入廟裡面了。啊，非常歡迎吼！啊，咱大豐南平鄉觀音委員會，咱這個國旗頭，工作人員這好朋友吼，來為咱南府城鄉來指導吼，為南府城鄉觀音委員會啊，祝咱大豐南平鄉啊，咱管理委員會這個咱國旗頭，工作人員這好朋友哦，大家平安，大家大漢字啊，非常感謝，一路辛苦吼，啊，非常感謝哦。他這下尾是主位哦。哦。你講講咗嚟啊？主位，啊羅主啊主位。羅主，羅主。哦，足感恩的啊，足感恩的，足感恩的啊，足感恩的，真啊，無啥物雨啊，無啥物風，足感恩的啊。較袂講足大，講我二線。哦，因為我外地村開啊，還袂感覺疼，足感恩的。大埔南天鄉文明鎮地關於。啊，都為什麼眾神靈的性格吼？啊，依然歡迎咱大豐南平鄉管理委員會以及咱所有人頭工作人員啊，大家辛勞辛苦啊，來就是咱哪裡府城鄉指導，為哪裡府城鄉管理委員會來祝福咱大豐南平鄉民的眾神廟會之上，年年信徒迎來滿天下。啊，来祝福咱大豐南平鄉管理委員會以及咱所有工作人員、各人頭好朋友，大家平安，大家大漢字，大家快快樂樂，萬事如意，非常感謝哈。過年講去就去倒去三寶閣好啦，去倒去三寶，像超生了死，去倒去三寶，地府清明天公紙好，去倒去三寶，有啊，有啊，遐有後壁有大橋嘛，好啊，修用嘛，等下超生了死哈。過年時間啊，一講去倒去倒去三寶無啦，我會啊，會啊，無兩個廟三平啊，會啊，有迄四路邊無兩個廟朱偉雄，無兩個廟。哦，遐呢？對啊，無兩個廟三平啊，先舉個大佛堂拜上。中央性格，中央性格，中央大豐，拜上佛堂。清風寺，啊，咱關注到重視性格吼。沒人要就。啊，感恩啊，謝謝。可以啊，我沒得啊。好，謝謝你。咱大豐清風市管理委員會啊，國議員啊，各位國民好好市長，是咱咱古神總指導啊，是咱古神總管理委員會啊，做咱清風市啊，咱眾神明香火精神老板年啊，所有管理委員會國民頭當國議員，大家大漢子辦事，非常感謝吼。啊，好南南天宮清風寺管理佛祖，大豐南天宮清風寺管理佛祖，蔡管理佛祖，當地人的小小民族管理佛祖，啊是第二條農夫業下下莊啊下莊農業管理佛祖啊是修佛祖，看管理佛祖。大豐南天宮，文明聖地，管理佛祖，日月天出行到天上四天，灶台永年水下云寶仙宮，區間是湖區跟平安塔，然後前方的地球孔的大橋，過了橋到信天宮。啊，感謝吼，大豐啊，咱清風市啊，發出鼓，咱管理委員會所有啊，國民團啊，國民頭好吼啊，但是咱是咱古神總指導，啊，是咱古神總管理委員會啊，來祝賀啊，祝賀咱大豐清風市發出鼓，香火精神老板年啊，啊，國民團委員會國民頭好市長，大漢子吼，非常感謝吼。